మీరేంటి సార్ మీ స్టోరీ చాలా ఇంట్రెస్టింగ్గా ఉంది. విజయ్ చెప్తూ ఉంటాడు చెన్నైలో ఎక్కడో టిఫిన్ సెంటర్ నుంచి స్టార్ట్ అయ్యి మీ లైఫ్ 15 ఏళ్ళప్పుడు ఇంట్లోంచి పారిపోయాను. ఓకే. ఇళయరాజా గారి ఇంట్లో కూడా పనిచేశారంట. ఇంట్లో పనిచేశాను, యేసుదాస్ గారి దగ్గర పనిచేశాను. సో మీకు తెలియకుండా మ్యూజిక్ సెన్స్ అది భయంకరంగా ఉండాలేమో. లాస్ట్ సినిమాలో ఆ పాట చాలా పెద్ద హిట్ అయింది, నాది నెక్లెస్ గర్ల్స్ అని. ఇప్పుడు మన దాంట్లో కూడా మందులో కూడా చాలా మంచి రన్ వస్తుంది. సో మరి సినిమా సైడ్ ఎలా వచ్చారు ఇప్పుడు? అన్నీ అక్కడ అన్నీ వర్క్ చేసి అంటే నాకు ట్రావెల్ ఏజెన్సీ ఉంది సార్. ఇక్కడికి వచ్చాక నేను ఫుల్ ఫ్లెడ్జ్డ్గా మ్యారేజ్ తర్వాత ట్రావెల్ ఏజెన్సీ నా సొంతంగా పెట్టుకున్నాను. అదే నడుస్తూ ఉండింది. రైటింగ్ ఇంట్రెస్ట్ ఉండడం వల్ల లిటరేచర్ అంటే కథలు రాయడం, పంపించడం, పత్రికలు పంపించడం ఇలా చేసిన తర్వాత మెల్లగా ఆ కథలు కొద్దిగా పేరు వచ్చి ఇదంతా వచ్చింది. స్టాండప్ కామెడీ అన్నది ఊరికనే ట్రై చేశాను ఒకసారి. అది ఫస్ట్ దాంట్లోనే ఫస్ట్ ప్రైజ్ వచ్చింది. చిన్న కాన్ఫిడెన్స్ వస్తుంది కదా. దాని తర్వాత ఒక 4 షోస్ వరుసగా స్టాండప్ కామెడీ విన్ అయిన తర్వాత అందులో తమ్మారెడ్డి భరద్వాజ్ గారు, హర్షవర్ధన్ గారు ఇలాంటి వాళ్ళతో జడ్జెస్గా వచ్చేవారు ఆ షోకి. సో అక్కడ ఒక ఆయన పిలిచి మీరు ఏమైనా రాస్తారా సినిమాకి ఒక చిన్న ట్రాక్ అంటే అలా సినిమాలకు రాయడం అనేది మొదలైంది. అంటే నేను రైటింగ్ అన్నది తెలుసు. అలాగా కొన్ని సినిమాలు గోస్ట్గా పనిచేశాను. కొన్ని సినిమాలకు పేరు వచ్చిన సినిమాలు ఏంటి? నా పేరు ఉన్న సినిమా ప్రశాంత్ వర్మ గారు పిలిచి అప్పుడు రాపించారు. సో సినిమాలో మన హీరో ఎలా ఉంటుందండి క్యారెక్టర్? హీరో బాయ్ నెక్స్ట్ డోర్ సార్. అంటే ఊర్లో మనం రెగ్యులర్గా చూసాం, మన పెళ్ళిళ్ళకి ఫంక్షన్స్కి వచ్చి ఎలక్ట్రికల్ పని చేసి కాంట్రాక్ట్స్ తీసుకునే ఒక నార్మల్ ఎలక్ట్రీషియన్, ఒక యాంబిషియస్. అంటే అతనికి ఏంటంటే జీవితంలో ఎదగాలని కోరుకుంటుంది, ఒక షాప్ పెట్టాలని, ఇంటిని రిపేర్ చేసుకోవాలి, ఒక మంచి లైఫ్ అలా ఉండే ఒక యాంబిషియస్ అల్లరచిల్లరగా కనిపించే ఒక స్టబ్బాన్ క్యారెక్టర్ అతను. అట్ ద సేమ్ టైం కొద్దిగా వల్నరబుల్ కూడా, ఈజీగా ఎమోషనల్ అవుతూ ఉంటాడు క్యారెక్టర్. చాలా అన్ని భావోద్వేగాలు ఉన్న అదే మామూలు పక్కింటి కుర్రవాడు. ఎంటర్టైన్మెంట్ అండి. ఇప్పటిదాకా సుధీర్ గారు చేసిన వాటిన్నిటిలో ఇదే ఎక్కువ ఎంటర్టైనింగ్గా ఉంటుంది. అంటే ఆయన క్యారెక్టర్ చాలా నార్మల్గా హీరోయిన్స్ వాడతారు, బబ్లీ అంటారు కదా, అలాంటి బబ్లీ క్యారెక్టర్.